তোঁয়ার মধ্যে থাকি কি হইতে পারে? তোঁয়ারে আঁই সর্বপ্রথম যেদিন দেইক্যি, এদিন কিন্তু আঁই কারণ সহ কাইফান গরি আধা বেহুঁশ অই ফরি রইলাম। কিয়া? কিয়া মানে তোঁয়ার ভিতরে এদিন মায়া মহব্বত আল্লাহ ঢুকাই দিয়ে দে আল্লাহ রে। ওই প্রথম যেদিন তোঁয়ারে দেখি, আঁর মনর ক্যামেরায় ছবি আঁকি। হ্যালো। হ্যালো। তুঁই তিনবার লই ফরি তাইলে কি অইবো? আঁর ইক্কা চঅ না। আঁরে কি আল্লাহ তোঁয়ার তোর সাগা শুরু হম দিয়ে হম দিয়ে নাকি? আবার তোঁয়ারে নামা দরকার, হঅ না। এনগইল্লে আর গম লাগে। আঁরে দেখি আঁই কারেন্ট শক খাই আধা বেহুঁশ অই ফরি রই, ইবা আঁরে দে আরো তিনান তিনান গরে। আঁই প্রথম যেদিন তোরে দেখি, আঁর মনর ক্যামেরায় ছবি আঁকি। ও বইন, ঘুম নাই চোগের পাতায়, শুধু মনে তোরে চাই। তোত্তুন জাদু আছে নাকি? আরে, এ জাদু নাই, ওদের তোঁয়ার আর ভালোবাসা টান। না, কারণ ইতারা কেন হইতে পারি, আঁই তোঁয়ার চোগর আর উজু আর তোর উজু চাইলে কিন্তু আঁত্তু দুনিয়া থেকে অসার অই যাবে। ও তুই জাদু জানো নাকি? ও সোনিয়া, কত জাদু আছে নাকি? সবাই একটু হাততালি। ওই, কি হইয়ে দে? চমকি চমকি উডের হদ্দে, তার মানে কারেন্ট শক ইবে হাম গইজ্জে। আর ভালোবাসার টানে দেহা তোমার সনে, এখন তোত্তুন প্রেমর ভাব লাগি গিয়ে মনে। আর ভালোবাসার টানে দেহা তোমার সনে, এখন তোমার প্রেমর ভাব লাগি গিয়ে মনে। আইতো তইলে বড় লাকি, আইতো তইলে বড় লাকি, আইতো তইলে বড় লাকি, তুই আমি না পাখি। তুই জাদু জানো নাকি, ও সোনিয়া, কত জাদু আছে নাকি? তুই জাদু জানো নাকি? ময়না পাখি মুখত্তু হইলে পরে কোরআন করবো না। আর তো মনে হয় দাঁড়িয়ে আছে, জিরে গলায় ফেলাই ফেলাই। বুঝাই না পারি ফেলা। ডিপ ফ্রিজর ভিতর গরুর রান যেভাবে গলাই ফেলাই, দোয়া দি গরি, আঁত্তুন মনে হদ্দে, ইতারাত্তুন আলাদা গরি দোয়া আর এর ভিতর গলাই ফেলাই। ইয়ান তো সামান্য জিনিস, আর কিন্তু আঁই দেহাই নারিতে মানুষ বেচদে, নইলে নতু দেহাই ফেলাইতাম। কাছে আইও, আর বইও পাশে, তোঁয়ার আঁর প্রেম অইবো রসে রসে। ওরে আঁর বুকের মাঝে শৌতালি সাজে, বারে বারে আঁর মনে তোঁয়ারে খুঁজে। হাছে আইও, আর বইও পাশে, তোঁয়ার আঁর প্রেম অইবো রসে রসে। চন্দ্র সূর্য সঙ্গী নাকি, চন্দ্র সূর্য সঙ্গী নাকি, চন্দ্র সূর্য সঙ্গী নাকি, হয় না তো নাকি। তুঁই জাদু জানো নাকি, ও সোনিয়া, জাদু জানো নাকি? আর প্রথম যেদিন তোঁয়ারে দেখি, আঁর মনর ক্যামেরায় ছবি আঁকি। ওই ঘুম নাই চোখের পাতা, শুধু মনে তোঁয়ারে চাই। ও তুঁই জাদু জানো নাকি, ও সোনিয়া, জাদু জানো নাকি? ও তুঁই জাদু জানো নাকি, ও সোনিয়া, জাদু জানো নাকি? বুঝি তো আঁই। আঁরে কি দি ঠান্ডা গরা ফরিবো বুঝি। কি? আটকে ধরবে? একটা ধরে চাই। ও, হ্যাঁ। তোঁয়ারা হইতে এতদিন তো সব অনেক এক্কানা ঝামেলা মিলতে আছে। কেন? ঠান্ডার বিজলি আর কি। ইয়া তো বেগিন এক্কা ঠান্ডা বিক্রি গিয়ে গই, তো আরো এক্কানা ঠান্ডা অইতে চাই গিয়া না কেন হঅ? হ্যাঁ? হডে বলবো? দুনিয়ার মানুষ বেগুন যেডে যায় এডে এডে। বুঝতে বেশি কম লাগে। আসলে একজনর মনর হতা যদি আরেকজনে ন বুঝিলে ইবা কি প্রেম পিরিত অইবো না? ইবা তো গাছে বাঁশ লই সংসার গরা বানাইবো। তো তোঁয়ারে হইতে চাইতে, ও চলো কক্সবাজার যাই আঁরা হানিমুনে। এহন ডঁর ডঁর ইলিশ ফরের। ডঁর ডঁর ইলিশ ভুনা হাবাইয়ুম রে হোটেল ঝাউবনে। হোটেল ঝাউবনে গেলে হানিমুনে। ওরে আস্তে আস্তে হইও যে কি আঁই ননে। কিয়া? এরা বড় ভাই আছে তো। আঁই সদরি বাজার প্রেম গরি, আঁর কাছ থেকে হওয়া পরে। প্রয়োজনে ইয়া গই হাম নইলে সৈতুয়া লাগাই দিয়ে হইয়ুম দে ফারা গে ওরা ঢুল ফুড়িয়ে রে। আর তোঁয়ার বড় ভাইয়ের হতা যিয়ে হঅ না, তোঁয়ার বড় ভাই তো ইন চুল ফাগাইয়ে না, ন ফেলাই, ইন গরি গরি চুল ফাগাইয়ে। গই হারে কি হদ্দে? ইতারা ন গরন, ইতারার সময় হালে, আঁরার সময় হালে, আঁরা গরি দিরি, কে হঅ? ইয়া কিছু মনে আছে, মানে খুশি অইয়ে দে, ও। খুশি অইয়ে। তুই ঢং গরি ওরে মতো দিন। তো আঁই ঢং গরি ন হইলে তোঁয়ার তো রং লাগিব না। আঁই তো চাইতে তোঁয়ারে রং টং লাগে, হনো রকম এক্কে লই গা ধুইবার ব্যবস্থা গরি। এই ন, রঙিন ধুইবার ব্যবস্থা গরিবার লাগে, তুই হারাম মাইন দিলে তো আঁই কিছু গরি ন পাইতাম। ও চলো কক্সবাজার যাই আঁরা হানিমুনে, কক্সবাজার যাই আঁরা হানিমুনে। ইলিশ ভুনা হাবাইয়ুম হোটেল ঝাউবনে, হোটেল ঝাউবনে গেলে হানিমুনে। আস্তে আস্তে হইও যে কি আঁই ননে, আরে আস্তে আস্তে হইও যে কি আঁই ননে। বড় মাইয়া হইলে আরে লইব জানে, লইব জানে, কি আঁই ননে। সি বিচ লই যাই তোঁয়ারে সাগর দেহাইয়ুম, সমুদ্র চড়াই তোঁয়ার মন খুশি গইজ্জুম। আরে সি বিচ লই যাই তোঁয়ারে আঁই সাগর দেহাইয়ুম, সমুদ্র চড়াই তোঁয়ার মন খুশি গইজ্জুম। আঁরা হোটেল CPU তো থাইক্যো। এডে এত গরম লাগের তো না, এডে গরমও ন লাগিবো। ব্যবস্থা গরি রাইক্যো, প্রয়োজনে টিঁয়া যাইবো দে, জান তো ন যাইবো কেন? কারণ আঁরার মরদর এক্কান স্বভাব অইলদে টিঁয়া বেশ যাইলে যক, তো জিনিসটা সুন্দর হোক। ঠিক আছে না? আঁরার hotel sea view ত থাইক্যুম, পছন্দ অইয়ে নি? ন ভালা। আঁরা হোটেল শৈবালত থাইক্যুম, যেডে মন্ত্রী মিনিস্টার যাই থাকে, ইয়ান ন হবে। আঁরা রয়্যাল ক্লিফত থাইক্যুম, ন অইবো? আঁরা হোটেল প্লাজাত থাইক্যুম দুইজন এয়ার কন্ডিশনে। আঁরা হোটেল প্লাজাত থাইক্যুম দুইজন এয়ার কন্ডিশনে। আসলে মাইয়াফুয়াইন্তর নান বেকুব এই দুনিয়াত কিছু কেউ নাই। চেঞ্জ অয় না। ফইলা যিন হোটেলর নাম হইলাম, ইন এক্কানর রুম ভাড়া হমত 5000 টিঁয়া লাইবো এক রাইতি। আর রয়্যাল প্লাজা ইয়ান এক্কান নাম, ইংলিশ পইক্কা দেইক্যো তো, আরে শুধু 500 টিঁয়া যাদের। তোরে বেশি ভালোবাসি তো। হ্যাঁ। তোর পকেটর টিঁয়া বাঁচাতে হবে। ও আচ্ছা। তইলে ইয়ো আঁর পকেটর টিঁয়া বাঁচন মানে তুঁই খুশি ইয়ান ন নে? তইলে তোঁয়াত্তুন দিন এইল্লা 10-15 হাজার টিঁয়া হঅর লোয়া ন ফরে। অনরা এহন 150 টিঁয়া দি হদুন ফাজা দুয়া ডরে যে ডরে জিনিস কিনিলে গলাই দিলে। কারণ তুঁই চাও তো আঁর পকেটর টিঁয়া বাঁচাইবো না। আঁইও চাইতে তোঁয়ারে হম দিয়েরে বুঝ গরি দিবল্লা, কারণ অল্প গরি বাঁচাই আর তো আর জন হলে জানো। কি? না, না, না। আসলে তোঁয়ারে হইতে কেল্লা হইতে নি? মান অভিমান ন থাকিলে ভালোবাসা গাঢ়া ন অয়, গাঢ়া গরিবল্লা হইতে। আরে জিনকুমালা হত কিছু তোঁয়ারে লই দিয়ে, আর সুইমিং পুলত লই যাই তোঁয়ারে গোসল গরাইয়ে। আরে জিনকুমালা হত কিছু তোঁয়ারে লই দিয়ে, সুইমিং পুলত লই যাই তোঁয়ারে ডলি ডলি গোসল গরাইয়ে। হোটেল যাও গেলে।